สวัสดีค่ะพี่น้อง มื้อนี้ป้าลองเข้าป่าเห็ดเบิ่งจ้า เพราะว่าเมื่อคืนเนี่ย ฝนตกประมาณ 20 นาที ตกโจกลงมา ถนนหน้าบ้านเปียก ป้าก็เลยคิดฮอดป่าจ้ะ มันเป็นครั้งแรกที่ฝนตก มันซึ่งสิเป็นเดือนสองเดือนมาแล้ว ยังคิดว่าในป่ามันสิเปียกบ่ มันก็เปียกเป็นบางหม่องจ้ะ เป็นหย่อมๆ ป้ามาเห็ด เห็ดแปลกหน้าจ้ะนี่ จะว่าฮู้เห็ดหยังล่ะพี่น้อง หรือว่าเห็ดหยังเด้อจ้ะ เห็นบ่ นี่ มีตูมน้อยตูมใหญ่ ก็เป็นอาหารของสัตว์ไปละจ้ะตอนนี้ นั่น ป้าบ่ฮู้ด้วยว่าเห็ดอีหยังนะ เห็ดหยังก็บ่ฮู้คือกัน แต่ว่า นี่ก็นะ เบิ่งหน้าตาบ่ออกว่าเห็ดหยังเด้อจ้ะพี่น้อง ก็ นี่แม่นบ่นี่ ทรงเป็นใบไม้ตุงๆ ใช่ไหม นี่ก็แม่นจ้ะ นี่ก็แม่นเป็นใบไม้ตุงๆ ขึ้นมานี่นะคะ แต่ว่าป้าบ่ฮู้จักว่าเห็ดหยังเนาะจ้ะเนาะ แล้วอีกอย่างหนึ่งหน้าตาหรือสีสันมันก็บ่ นี่ยังเป็นตูมนี่นะ บ่ฮู้จักจ้ะ เห็ดที่บ่ฮู้จักจ้ะ เดี๋ยวย่างต่อกันนะพี่น้องเด้อ ย่างขึ้นมาก็คือเอาพี่น้อง เห็นหลายดอกแล้วจ้ะบัดนี้ เริ่มเห็นหลายดอก ได้เป็นเห็ดที่บ่ฮู้จักซื่อๆ จ้ะ บ่ฮู้จักนางเลยนะ บ่ฮู้จักนางเลยนะว่าเห็ดหยังพี่น้อง มันเริ่มเปียกแล้วจ้ะพี่น้อง ด้วยความแห้งแล้งมาโดนเพีย นี่ก็แม่นเด้มัน โอ้ ประเภทเดียวกันไหมหนอ บ่ค่ะ อันนี้เห็ดขายาว นี่ เป็นลักษณะเห็ดขายาวค่ะ นี่เป็นร่องรอยของอันนั้นกินนะพี่น้องนี่ แมลงกินจ้ะ นี่ เป็นร่องรอยของแมลงกิน แต่ว่ารู้ว่าเห็ดออกแล้วจ้ะบัดนี้ เห็ดออกแล้วนะ แต่ว่าเป็นเห็ดที่เฮาบ่รู้จัก ก็บ่เป็นหยัง ป้าสิย่างต่อจ้ะ พี่น้อง นี่ฝนตกเมื่อคืนนี่มันมีร่องรอยของเห็ดออกแล้วจ้า เห็นบ่ นะ โอ้ย ถึงมันสิเห็ดกินบ่ได้ป้าก็ดีใจอยู่ คือว่าเขาออกแล้วนะพี่น้องเนาะ นู่นจ้ะ ดอกป้อนวอนแป้นแว่นนี่พุ่นจ้ะ แต่ว่ามีหลักฐานให้ว่าเห็ดเริ่มสิออกแล้วอะพี่น้อง โอ้ คันแม่นฝนบ่ตกเมื่อคืนนี่เด้อพี่น้องเด้อ ป้าสิได้แห่นางแมวอยู่ผู้เดียวเด้อจ้ะ โอ้ยเนาะ ป้าสิออกตามล่าหาเห็ดเหลืองจ้ะ เห็ดมันปูนแหม เบิ่งเด้อว่าป้าสิได้จักดอกบ่มื้อนี่ ไปค่ะ ไปนำป้า นี่บ่พี่น้องที่เขาเจ้าเอิ้นน่ะเห็ดไส้เดือนบ่จ้ะนี่ ขาเขาสิเป็นเบ้าเด้อจ้ะนี่ เห็นบ่ ขาเขาสิเป็นเบ้า ป้าว่ามันน่าสิเอิ้นว่าเห็ดไส้เดือนนะจ๊ะ แต่ป้าก็บ่เคยเก็บเด้อค่ะ โอ้ย ป้าย่างได้กิโลเมตรหนึ่งเลยเด้อพี่น้อง บ่ทันพ้อเห็ดเหลืองเลย โอ้ย ย่างบักไกลเลยเด้อพี่น้อง บ่ทันพ้อเห็ดเหลืองจักดอก พี่น้องจ๋า เจอแล้ว จะว่ากินได้หรือบ่กินได้ จะว่าแม่นหรือบ่แม่นนะพี่น้อง เบิ่งนู่น นั่น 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 อายเหรอ น่าพี่น้อง เห็ดเหลือง เหลืองแปลว่าเห็ดมันปูจ้า นี่ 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 ป๊าดโธ่ รอแม่นบ่ล่ะ นี่มันตัวเพิ่น แม่น อุ๊ย พี่น้อง อื้อหือ ตัวทาก ตัวทากจ้า นี่ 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 มันเป็นอาหารของตัวทากเลยนะพี่น้องนะ ป๊าด คนเฮานี่เห็นแก่โตเนาะ มาญาติของเขาแหม เบิ่งดูพี่น้อง อื้อหือ โอ้ ดูพี่น้องจ้า ดู ดอกใหญ่เด้อจ้า บ่แม่นดอกน้อยๆ เด้อพี่น้องดู เพิ่นก็ถืกกินเนาะ เนาะ เฮาเป็นคนเฮาก็มาญาติเพิ่นกินนะจ้ะ โอ้ย เฮ้อ นึกว่ามันสิบ่พ้อ ขอบคุณเด้อเจ้าป่าเจ้าเขา ฝนตกฮอดดินอยู่จ้ะป้า เมื่อคืนเนี่ยพี่น้องเอ้ย ฮอดดินอยู่จ้ะ เบิ่ง นึกว่ามันฝนตกบ่ฮอดดิน เออ เดี๋ยวไปป่นจักสี่ดอกก็โอเคเด้น่ะ นั่นพี่น้อง มันแห้งหลายจนมันเปลี่ยนสี ปัดเถาะ ยุงเหงาไหม้ด้วยพี่น้อง เออ นั่นน่ะ ใบตองมันก็ไอ้เนี่ย แสดงว่าฝนถึงนี่เด้อพี่น้อง มันซุ่มไหม โอเค โอเค ไปต่อพี่น้อง เนี่ย ป่าที่ป้าย่างเห็นปะ แต่ว่าป้าบ่เข้าป่าได้ ป้าย่างนำทาง ท ทางที่คนย่างจ้ะ เห็นสามดอกอยู่เหง้าไม้แม่ ปื๊ดโธ่ คือเท่แท้วะ เนาะ อ่ะ ไปต่อจ้ะ ไปต่อพุ้น หาแต่พ้ออีกสักสามดอกพี่น้อง มาสองสามก้าวเจออีกแล้วจ้ะ โอ้ย พี่น้องดู พี่น้องดู มันถืกอันนั้นกินแล้วจ้ะพี่น้อง มันถืกแมลงกินแล้วจ้ะ เอา มันเห็ดเหลืองเด้น่ะเจ้าพี่น้องเนาะ เห็ดมันปูเด้เนาะ ดู เนี่ยค่ะ เห็ดมันปูพี่น้องดู ป้าจะไว้นี่ให้เขาเปื่อยนะคะ นี่ เอาเป็นบางดอก อาจจะบ่เอาทุกดอก เนี่ยค่ะพี่น้อง มึงดูจ้ะ ดูขาเขาบักใหญ่ไหมพี่น้องดู ขาใหญ่ แสดงว่าดอกบักใหญ่เลยนี่จ้ะ โอ้โห เอาขาไป นี่ มึงดู เพื่อ ป้าว่ามันเกิดแล้ว วันนี้มันก็โดนแมลงกินไปแล้วนะจ๊ะ โอ้ เพิ่นไหม นี่ นะ เห็นบ่พี่น้องนะ โอ้ย เพิ่นอยากเกิดอยู่ทั้งแห้งทั้งแล้ง บ่แต่แห้งแล้ง บ่แต่มีอันนี้มา เนาะ อ่ะ นี่นี่เด้อ ให้เพิ่นเกิดเพิ่นเปื่อย นั่น โอ้ จักเห็ดอีหยังดอกจ้ะ หุ่น มันก็ได้ นี่ก็เหลืองอ้อยหอย นี่ก็เหลือจากสัตว์กินจ้ะนี่ ตะลุโตนสัตว์แท้ โอ้ ทางประเทศอเมริกาเพิ่นดอกท้อฝ่ามือนี่ ทางสวีเดนเพิ่นก็หลายคักปานว่าเพิ่นโหยไว้หว่านไว้ บัดเดนมาร์กน่ะนะ โอ้โน เจ้าว่าแม่นหยังดอกจ้ะนี่ อันนี้บ่น่าสิกินได้เด้อจ้ะ นี่ บ่น่าสิกินได้นี่ นั่นเห็นบ่ จักเห็ดอีหยัง บ่ฮู้ I don't know นะจ๊ะ เนี่ยแต่ดอกใหญ่อยู่นี่ เห็นบ่พี่น้อง ตอนนี้เด้อพี่น้องว่าเห็ดอีหยังขึ้นก็ซ่าม น่าสิเป็นพวกทากกินเด้อจ้ะ มันเป็นอาหารของเขา แต่เฮาก็มาแย่งเขาแหละเนาะพี่น้องเนาะ ไปต่อ ให้เบิ่งหมากสนพี่น้องมานี่ เขามาป่าสน เป็นหมากสนที่แปลก หน่วยใหญ่ๆ พี่น้อง หน่วยท่อบักหมากนัดหน่วยนี่ล่ะ กำบ่หุ่มแหม เบิ่งเด้อ พุ้นล่ะพี่น้อง พุ้นล่ะ กำ หน่วยบักใหญ่ค่ะ นะ ป๊าดโธ่ มันเป็นผลสนพันธุ์ใหญ่ พันธุ์ที่แปลกมากเลยจ้ะ พุ้นล่ะ นี่ หน่วยมันใหญ่ขนาดเลย คือบักนัดอะพี่น้อง คือหมากนัด สนพันธุ์เนี่ย มันมีอีกพันธุ์หนึ่งหน่วยเป็นย่อยๆ เป็นพวงลงมาค่ะ แต่อันนี้ตั้งขึ้น ตั้งขึ้นไป คือหน่วยบักนัดอะพี่น้อง นี่คือต้นสนพันธุ์ที่เพิ่นปลูกเป็นนั่น เกษตร หน่วยใหญ่ๆ พี่น้อง อุ่นต้นนี่เต้นแล้วตั้งขึ้นไปไหม ใหญ่กว่าแขนเฮาอีก ป่าสนจั่งซี้ล่ะพี่น้อง เห็ดเผิ่งหวานออก ต้นสนใหม่ๆ ป่าโล่งๆ สะอาดๆ เนี่ยค่ะพี่น้อง เห็ดเผิ่งหวานออกนางอุปุอิปี เดี๋ยวป้าสิมาจอบนะคะ โอ้ย เมื่อยฮ้อน เข้าป่ากันนะจ๊ะ น้องเอ้ย เห็ดแห้งจ้ะ เห็ดแห้ง ดู โอ้ย เนาะ ได้โตนหายเลยเนาะ ฝนบ่ฮอดดิน บ่ฮอดทุกหม่องนะจ๊ะ อันนี้ก็โดนทากกิน ค่ะ โอ้ย อันนี้บ่เอาดอกจ้ะพี่น้อง ไว้ให้เขาออกเสื้อซะ เนาะ นี่เจ้าก็ได้ เบิ่งแล้วจ้ะ นี่แห้งส่ำใดนี่ แห้งส่ำใดพี่น้องเอ้ย จนว่าเปลี่ยนสีไหมจ้ะ จนว่าเห็ดเปลี่ยนสีไหมพี่น้อง ดู แต่ละโตนหาย ความแห้ง ดู นี่ก็เห็ดเด้อจ้านั่น เห็นไหม โอ้ย เนาะ ตายโตน มันแห้งเด้อจ้า มันแห้ง มันบ่ได้ฮอดทุกหม่องเด้อ บ่ได้ฝนก็ได้ โอ้ย นายเด้เนาะ นี่ซุ่มอันนี้พี่น้อง หม่องนี้ซุ่ม เบิ่งนะ เบิ่งนะจ้ะ หม่องนี้ซุ่ม ย่างต่อมานะจ้ะ เนี่ย ย่างต่อมาเป็นซุ่ม เป็นมีร่องรอยของว่ามีฝนนะจ๊ะ โอ้ เนาะ โอ้ย โอ้ย เนาะ มอดก็ได้ ดึงมอดมาก็แตกหักหมดเด้พี่น้อง เนาะ โอ้ย แตกหมดแล้วจ้ะ แตกหมดแล้ว ดู ซุบขานี่เลยโลด ซุบขาป่าโลดนี่ไง จบดีกว่าจ้ะ สวัสดีค่ะ